কেনেকুৱা টানিছে চাম। আচ্ছা আচ্ছা আচ্ছা, সেইফালে চাম। চাকাটো চিধা কৰা হ'লে ঠিক আছে নেকি? বৰ ৰিস্কি আছে তে। উমেশ আরামসে, আমি তো না যাই, ঘুরে যাম মই তো ঘর। সিধা সিধা, চাকা সিধা, চাকা সিধা করে। আমি কব লাগে তো, যোৱা টাইম এইটো এৰি দিব বুলি কৈ দিব। ক্লাস ধরে কিনি যা, ব্রেক ধরলে। চাকা চিধা কৰিলে ঠিক হ'ব নেকি? লাহেকে পাৰ হৈ গ'ল, হৈ গ'ল। এতিয়া আৰামছে যাবলৈ। এদিন চলাব জানে দেই গাড়ি, জানে।
itu ulai di silang ya itu itu ulai di sini lo gaya itu parah lo bodoh kina kina jalan lah pura kinar mana jalan kinar mana jalan kinar mana pura kinar Jangan. Jokasi. Oh, jawab ya. Naik kok. Lahe ke kelas dor lahe lahe ke. Busi jawab. Jokasi tak koi. Jokasi lala sida kori lo na. Jokasi lala sida kori kini lahe lahe kan. চাকাট অলপ চিধা কর আগফালে এইটো অঁ এতিয়া আগফালে যাব পাৰিব নালাগে বেক কৰিব স্লিপ নহয় পাথৰ আছে তো আগফালে একো নহয় হয়ে গল কান্দি যাব ইয়া তোমাৰ কষ্ট হ'ল যাম নে হয় যাম।